กล้องมันเป็นแบบนี้ โอ้ย พี่น้องเอ้ย ฝนตกรินลงเรื่อยหลายบ้าน บ่เว้นว่าง หนทางเที่ยวเปียกเปื้อนหลายแท้แต่ขี้ตม นางสมศรีย้านล่มเลยบ่ออกไปไส ได้มานั่งเฝ้าหมู ฝนมันรินลงเรื่อย พี่น้องเอ้ย สวัสดีจ้า สบายดีเด้อพี่น้องเด้อ สบายโพด สบายโพด จนบ่ได้เฮ็ดหยัง บ่ได้ไปไส ตะกี้ว่าสิไปดำนาซอยตุ้ยๆ พี่น้อง ฝนตกรินลงเรื่อยแนวนี้บ่ไหวค่ะ มีแต่นอนห่มผ้าค่ะ แต่ก็บ่ได้นอนดอก เมื่อยปวดหัว ปวดหัวเรื่องทั้งผู้ป่วยผู้บ่สำบายนั่นแหละ บ่ได้อยู่ได้นอน คือแม่ย่าอาการของแม่ลิโอก็ยังแบบ ลาวกินข้าวบ่ได้หั้นน่ะพี่น้อง กินหยังลงไปก็มีแต่ฮาก กินหยังลงไปก็มีแต่ฮาก งานที่ถามหมอก็บ่ฮู้จักฮู้เข้าฮู้ออก บ่ฮู้แนวใดเดี๋ยวนี้นะ เขาบ่เข้าใจ เมื่อยนำโลด บัดนี้ฝนน่ะก็มาตก บัดนี้ ตกทั่วประเทศลาวคือสิแม่น ตอนนี้ก็มานั่งเล่นอยู่นำลูกๆ นี่แหละพี่น้องเอ้ย โหนแฮงก็แฮงมาบาดนี้ หมูข่อยก็หนาว หมูข่อยก็หนาว เอาผ้าห่มให้ตุ้มผืนหนึ่ง โอ้ย โทรศัพท์ก็โทรศัพท์โหลๆ พี่น้องเอ้ย ขาตั้งกล้องก็หัก ขี่รถมาเมื่อวานเนี่ย ขอบหนทางมันคุ้มมันคืน โตนคุ้มแล้วก็ตก ขี่รถมาแล้วก็ขี่รถซ่าๆ นึงก็ตกแล้วก็หักคอรอ เอาให้มันหัก มีแต่แนวหัก โทรศัพท์ข่อยนี่มันคือเป็นอะไรเนาะ ตกทั่วทีปทั่วแดนอันนี้แหละ ฝนนี่ก็แฮงนำอีกแล้วก็ โอ้ บอกว่าฝนตกแฮง โอ้ย อย่าล้มถอน หมูข่อยหนาว โอ้ยนะ ตกแล้วก็ล้มพร้อมได้พี่น้องเอ้ย โอ้ งัวก็บ่มีหม่องอยู่ ไปเอาขึ้นมาเทิงเฮือนนี่แหละ เอา ยืนเทิงอยู่แถวนั่นแหละ ลำบากไปเบิดคันตกนี่นะ เขาว่ามันสิตกฮอดวันที่ 16 พุ้น อย่างแรงเลย โอ้ย ข้าวน้ำซ้ำปากมันกินตึ้น หน้าตาก็ยังบ่ทันได้ล้างจ้า บ่ได้สนกับน้ำกับในล่ะค่ะ คันนี้เนาะ ห่มผ้านอน แต่ก็นอนบ่หลับค่ะ มาเล่น มาอยู่กับลูกๆ นี่แหละจ้า สิประมาณนี้นะคะ เพราะว่าพอมีลูกแล้วก็มาเล่น ลูกแล้วก็หมูกับหมานี่แหละพี่น้องเอ้ย แต่ดีที่คอกของเจซีนี่เฮ็ดยกสูง ตะกี้อันมีเอฟซีคอมเมนต์เข้ามาว่า ทำไมทำสูงจังวะ สูงนี่แหละค่ะ สูงเพื่อว่ายามฝนนี่แหละ ยามฝนน้ำมันไหลมันลวด เพราะว่าหม่องนี้มันก็ต่ำแน่เด้ แฮงก็แฮงลงมา โอ้ย น้ำสิท่วมไฮ่นาแล้วพี่น้อง น้ำท่วมเข่าคักๆ อุ้ย ผู้ดำนากับ โอ้ บ่ไหวเด้อค่ะ ขนาดนี้ หนาวสั่นยิกๆ เลยค่ะ กินลูกกิน กินอาหาร ไปหาดุกกินอิหยังเนี่ย อันนี้นะเป็นไข้บ่อย ไปเอามาแล้วตัวน้อยๆ แล้วสิใหญ่ซ้ำเลยพี่น้องเลย เขาเป็นไข้ซะ ตอนนี้ก็มื้อนี้วันที่ 10 12 บ่ 13 พี่น้องเอ้ย 13 บ่จ้ะ วันที่เท่าไหร่จ๊ะ วันที่ 3 ก็ได้ครบ 11 มื้อ 11 วันที่เอามา มันก็ใหญ่ขึ้นไวอยู่เนาะ คือว่าอะไร กินหัวอาหาร เด็กๆ สวัสดีจ้า กินเร็ว กินเยอะๆ โตเร็วๆ คนหัวอาหารสอบที่สองกำลังสิเบิดพี่น้องเลย โอ้ย นี่ได้อีก 3 มื้อ 2 มื้อ 3 มื้อ กูประจัก เพราะว่ามันก็กินบ่ทันได้กินหลายเนาะ ปานใดเนาะ หมูมันน้อยเด้ อยากมีทุนอีกพี่น้องเอ๋ย ฟังเบิ่งค่ะ หาเงินไปนี่คันจังใด คันมันเป็นไปเป็นมานะคะ หมูใหญ่ขึ้นกว่านี้ บ่เป็นหยังเนาะ เดี๋ยวเอามาลงอีกจ้า คอกนี่ จัก 10 กว่าตัว แล้วอยากได้เป็นคีกคืออันว่าอยู่พี่น้อง เจซีก็บ่มักเลขคู่คือกันนะ ที่เอฟซีมาว่าคีกอยู่คู่นี้ก็แม่นอยู่ ที่จริงที่แรกสั่ง 15 เด้ สั่ง 15 หรือว่า 13 นี่นะ แต่ว่าพอได้แล้วได้ 12 อันนี้นะ สะออนหมูยายรวยอะเนาะ ได้ 14 โตพุ้นพี่น้องเอ้ย มีแต่ตัวใหญ่ๆ คันเลี้ยงยังหมดเลย มาเฮาได้เลี้ยงแต่ลูกหมูเจ้าของนะ มันก็เนาะ กำไร กำไรเห็นๆ เด้ กำไรหลาย คันเลี้ยงลูกหมูตัวเอง มันก็แล้วแต่เนาะ ดวงไผดวงมันเด้อ เลี้ยงหมูก็ได้ เลี้ยงแม่พันธุ์ก็ได้ ผู้เลี้ยงบ่ได้ก็แม่บ่มีน้ำนม ลูกก็จ่อยตายจังซี้เลย บ่ฮอด 10 บางเทื่อก็ได้หก เจ็ด แปดโต ผู้บ่หมานเด้พี่น้องเอ้ย ผู้เลี้ยงบ่รู้บ่แพ้เนาะ มันก็ขึ้นอยู่กับลายมือเฮา คือว่าล่ะ เฮ็ดหยังก็ได้ อันนี้นะ โตเร็วๆ นะจ๊ะ ส่วนตัวน้อยๆ ตัวน้อยๆ นั่นมันกินเก่งพี่น้อง มันสิส่ำหมู่เลย รู้สึกว่ามันกินแล้วมันท้องโซแล้ว เริ่มแบบขี้อะลั่นอะลั่นขึ้น เฮ้ย จังนี้ก็ฟังเบิ่ง คันนั้น เรายังกินข้าวบ่ได้อีก มาในลูก อันแม่น้องวินก็สิขึ้นมาอีกพี่น้อง เพราะว่าตอนนี้ขึ้นมาแต่อ่าวตาย ลูกเพิ่นน่ะ แล้วก็ลูกชายผู้ทางเวียงก็ยังบ่ทันได้ลงมา บ่ฮู้แนวใด ลงมาเบิ่งแม่ซอยกันแหละล่ะ เพราะว่าตอนนี้น่ะ ก็มีแต่อ่าวตายมาฮอดมื้อวาน อ่าวตายก็มาเฝ้าอยู่อันโรงพยาบาลเนาะ ลิโอก็เลี้ยงหลาน บัดนี้ฝนก็ตก เอ้า หนทางกันไปมาก็ลำบาก ยอมรับว่าลำบากแฮง บ้านประเทศลาวนี่ มันนี่เว้าเรื่องการรักษาอีกก็บ่ฮู้ว่าเขาเจ้ารักษาแบบใด ระบบใด บอกว่าให้เพิ่นไปถามเบิ่งหมอ มันเพิ่น เพราะว่าลาวกินข้าวบ่ได้จังซี้นะ กินลงไปแล้วมีแต่ควันฮาก แบบว่ามันกระเพาะนำนี่แหละ มันลาวแน่นเด้ เพราะมีแต่แน่น กินหยังก็บ่ได้ เอ้า โดดใส่กันเท่าใดบัดนี้ พู้น เก่งแท้นะ นี่จะมาเคี้ยวแท้ จะมาเคี้ยวแท้นะ นางฮู้ได้ตัวนี้นะ นางฮู้แฮง แต่ว่าอันผู้เขามาขาย หมอรุ่นว่าเพิ่นว่า บัดสิขายเลยให้บอก เพิ่นว่า เพราะว่ามัน เพิ่นสิเอาไว้เฮ็ดแม่พันธุ์ มันมีสองโตนะ กับตัวนะ หาตีจมูกด้วยนะ อันนี้ อันนี้ มานี่ นางบ่ได้ย่านเด้อ นางมาเก็บมาเลีย เฮ้ย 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 น่ะ มันมากัดเกิบข่อย ไป เบิ่ง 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 ตีดากมัน ตีดากมัน ตัวนี้ใหญ่กว่าหมู่พี่น้องเลย อันนี้หัวหน้าจ่าฝูง ตัวใหญ่ น่ะ อยากไออยู่ได้ ตัวนั้นน้อยสุดนะในแก่นะ แต่ว่าพี่เนี่ยขึ้นคือหมูขึ้นมาเนี่ยแหละจักหน่อย ขะเมิงให้ในดอน ฝนเอ้ย สิตกเบิดมื้อนี่บ่ เอ้ย อย่ามากินเกิบข่อยนะ เอาผ้าห่มได้มาให้นอนกับพี่น้องเลย อาจแอบไปกินอาหาร ผู้ใดสิมากินเกิบข่อยเฮ็ดหยัง หมอหน้าใหญ่ กิน กิน กินโลดกิน คันฝนตกแล้วเฮ็ดหยังบ่ได้เด้อจ้า ไปไสมาไสก็ลายากล่ะค่ะ หนทางเนี่ยบ่ต้องอยากพรรณนาเลย บ่บอกก็อาจสิฮู้แล้วเนาะ พี่น้องเห็นหลายปีแล้วล่ะ เห็นในคลิป เรื่องหนทางละแลดอย่างก็เว้ามาตั้งแต่สิมาลงมาแต่เมษาพฤษภา ตอนเพิ่นย้ายไปว่าเดือน 9 เพราะว่าอีหลาย 9 ปีใดจ๊ะ ชาติใดก็บ่ฮู้ ให้มันเละตุ้มเปะอยู่นี่แหละ อย่าไปไสมาไส จับหมู่บ้านเมืองเข้าไปฮอดไสแล้วก็ให้มันอยู่ดักดานอยู่แต่กับขี้ตมกับขี้ฝุ่นนี่แหละ เว้าละหึน เว้าละหึน นี่ เว้าละหึน แม่นจังว่าบ่ได้ดังใจเนาะพี่น้องเอ้ย เลือกเกิดได้ บ่เกิดแถวนี่ มันห่วย เว้าหยังก็บ่ได้นะ เว้าหยังก็บ่ได้นะอีออด เว้าหยังก็บ่ได้นี่ ใจออกมานั่งอัดคลิป มันจ่มหยังก็เจซี ให้จ่มเนี่ยพี่น้องเอ้ย บางเทื่อมันก็อยากจ่ม มันหึน มันบ่ได้ดังใจ มันบ่ได้ มันบ่ไปไสมาไสนี่ มันบ่ไปฮอดไสนี่ ความพัฒนานี่มันบ่มีนี่ ตอนนี้นะ หนทางน่ะ ดำนาใส่ก็ได้แล้ว บ่ต้องคาด มีแต่โลกาแล้วมาดำใส่โลด หนาวเด้ หนาวจังเลย หนาวไหม โอดโอด หนาวไหม มาเล่นกัน มันเล่นกัน ใหญ่กับสิใหญ่บ่ทันกันเด้อพี่น้องเอ้ย อิชะ สู้เหรอ สู้เหรอ ฮะ สู้เหรอ สู้เหรอ นี่แน่ เราไม่มีเพื่อนเล่นเราก็มาเล่นกับหมู เนี่ย แต่ตอนเอามาน้อยๆ หน่อยได้นี่นะพี่น้องเอ้ย ตอนนี้นะใหญ่แล้ว จักส่ำหมู่แล้วนะ นี่แหละ หนึ่ง สองโต เอาไปเอามาตัวนี้นั่นสิน้อยกว่าแล้ว เพราะพวกนี้เขากินเก่งเด้ มันสิอาจสิเป็นลูกแม่นึงนี่นะ แต่ว่ากินเก่ง ตอนเอามาน่ะคือหนูซิ่งนี่ เริ่มคือหมูแล้วบัดนี้ ก็ใหญ่ก็ใหญ่เพื่อหมู่อันนี้แล้ว สามโต โตอัดหอด จิ้ววิวนะ จิ้ววิวแหนกินหยังจิ้ววิว โอ้ย เอื้อนเอ่ยให้ทานในทอน เปื้อนเปื้อเลอะเทอะเด้ เปียกจื้นอยู่ เป็ดไก่ก็หนาว งัวกะพุ้น เขาไปอยู่ทางหน้าบ้าน ไม่มีอะไรกินจ้า กินแต่ฟางนะคะ เดินก็ขึ้นมาปล่อยลามาให้กินแต่ซ้ำนี่นะ พอได้เล็ม พอมีสีเขียว พอได้มีเพี้ยแน่ แล้วก็จังสิโทรถามข่าวเรื่อยๆ พี่น้องเอ้ย งมไปเบิด ตอนนี้ก็คือ ไปเบิ่งหมอ เบิ่งหมา เบิ่งหมอดู หมอเดาไปนำ ทุกวิธีทาง ไปว่าลาวกินข้าวบ่ได้ แต่ว่าเจซีน่ะไปเบิ่งให้แล้ว มื้อนั้นว่าบ่ได้มีหยัง กะโรคพยาธิของลาวเอง ข้อยก็ย้านแบบ คล้ายๆ แบบ ไข้ยุงลงกระเพาะอิหยัง มาลาเรียลงกระเพาะจังซี้หั้นนะพี่น้องเอ้ย คิดไป อีกอย่างลาวก็เป็นโรคกระเพาะนำจังซี้นะ เฮ้ย มันก็แล้ว แล้วคันว่ากินข้าวกินน้ำบ่ได้ อ่ะ นี่ก็สิประมาณนี้แหละพี่น้องเอ้ย ฝนตกไปไสมาไสบ่ได้ ก็อยู่เฮือนอยู่ซานเลี้ยงลูกเลี้ยงเต้าก็ว่าไป มันก็จะคอยถามข่าว ผู้บ่สำบาย แล้วกันจังใดก็ฝากเป็นกำลังใจให้เด้อพี่น้องเด้อ ช่วงให้เซาหายไว ขอบคุณทุกๆ คำคอมเมนต์เด้อจ้าพี่น้องคะ ช่วงนี้ก็มีแต่ขอกดใจแทนคำขอบคุณทุกๆ คอมเมนต์ก็แล้วกันเด้อพี่น้องเด้อ บ่ว่ากันเนาะค่ะ จังใดก็ขอบคุณทุกกำลังใจนั่นแหละเนาะ ที่คอมเมนต์เข้ามาให้กำลังใจทุกๆ คลิปเนาะพี่น้อง ขอบคุณหลายๆ อยู่ดีมีแฮงเบิดสุขุสุคนเด้อจ้า บ๊ายบาย ตามคลิปหน้าแล้วกันพี่น้อง